އަސްލު ބޭނުންވަނީ ކޮން ކަމެއްކަން އެނގޭތަ؟ މި ހުރިހާ މީހުން ބޭނުންވެގެން މިއުޅެނީ ކޯޗެއްކަން އެނގޭތަ؟ ކޮންމެ ދުވަހަކު ވިސްނާ ފިކުރުކޮށް، ހިތާހިތުން ކުރަމުންގެންދާ ސުވާލަކީ ކޮބާކަން އެނގޭތަ؟ އަހަންނާ ރަނގަޅަށް ވާހަކަ ދައްކާލާ، އެކުގަ ވަގުތު ހޭދަކޮށްލާނެ މީހަކު އަހަންނަށް ލިބޭނަމަ ކިހާ ރަނގަޅުވީސް. އަހަރެންގެ ބޮލުގެ ތެރޭގަ ކެކި އަރާރާ މިހިރަ އުދާސްތައް ދެނެގަނެވޭނެ މީހަކު އަހަންނާ ދިމާވާނަމަ ކިހާ ރަނގަޅުވީސް. އަހަންނަށް އަޅާލާ، އެހީތެރިކަން ފޯރުކޮށްދޭނެ، އަހަރެންދެކެ އިންތިހާޔަށް ލޯބިވާނެ މީހަކު އަހަންނަށް ލިބޭނަމަ ކިހާ ރަނގަޅުވީސް. އަމިއްލަ ނަފްސަށް ތެދުވެރިވެ ވާހަކަ ދައްކަނީނަމަ، މި އެންމެން ވެސް، އަދި ދެން ތިބި އެންމެން ވެސް ބޭނުންވެގެން އުޅޭ ކަމަކީ، އަދި އަސްލަކީ ވެސް މީ. ނަފްސުގެ މިނިވަންކަމާ، ކަމެއް ކުރުމަށް ތިމާޔަށް ލިބިފަ އޮންނަ މިނިވަންކަމާ، މާތްރަސްކަލާނގެ ތިމާޔަށް ދެއްވާފައިވާ ބާރާމެދު ވިސްނާ ފިކުރުކުރާ މީހުންނަކީ ހަގީގަތުގަ ވެސް ވަރަށް މަދު ބައެއް. ގިނަ އިންސާނުންނަކީ އެވަރުގެ ހިތްވަރެއް ތޮބީއަތުގަ ލިބިފަ ނުވާ މީހުން. އެންމެ ކުޑަމިނުން ހަގީގަތަކީ ކޮބާތޯ ބަލަން ކެރޭ ނުވަތަ ބަލަން ބޭނުންވާ ބަޔަކުވެސް ނެތީ. މި އެންމެނަށްވެސް ބޭނުންވަނީ ހަމަ އެންމެ އެއްޗެއް. ހަމަ އެންމެ އެދުމެއް. އޮޅުލާ ބައްދާގަންނާނެ ދެވަނަ ނަފްސެއް. ދެވަނަ ހިތެއް. ސަބަބަކީ، އެ ހިތާ ހިތުގެ ގުޅުމަކީ މިދެންނެވި ހުރިހާ ކަމަކާ މައްސަލަޔަކަށްވެސް އޮތް ހައްލު ކަމަށްވުން. ދުނިޔަވީ ހުރިހާ ކަމެއްގެ އަސްލަކީ، އަދި ހައްލަކީވެސް އެކަކު އަނެކަކާ ދެމެދު މި އޮންނަ ގުޅުން. އެކަމަކު މި ގުޅުން، މި ހުރިހާ ކަމެއްގެ ހައްލަކަށް ވަނީ ކިހިނެއްތޯ؟ މިއީވެސް ވިސްނާ ފިކުރުކޮށްލުން ވަރަށް މުހިއްމު ސުވާލެއް. ހަގީގަތަކީ، ހަގީގަތަކީ، ބީހިލާ ބީހިލުމަކުން، ހީލާ ހީލުމަކުން، ބުނެލާ ހިތްހެޔޮ ބަހަކުން، މީހަކަށް ހުޅުވާލަދޭ ކަންފަތަކުން، ނުވަތަ ކޮށްލާ ކުޑަކުޑަ ތައުރީފަކުން، ނޫންނަމަ އެންމެ އާދައިގެ ހެޔޮކަމަކުން ވެސް މީހެއްގެ ދިރިއުޅުން ތާއަބަދަށް ބަދަލުކޮށްލެވިދާނެކަން. ހިތާ ހިތުގެ ގުޅުމުގަވާ ބާރަކީ މިއީ. އެކަމަކު، މިކަން އިނގެނީ ކާކަށް؟ ހާދަ ލޯބި ކުއްޖެއް މިއޮތީ. ކޮން ނަމެއް ކިޔާ ކުއްޖެއްތަ މީ؟ ބޭބެ މިހާރު ކިތައް ފަހަރު ބުނަން ޖެހެނީތަ ބޭބެ ކައިރީގަ؟ ބޮސް އަބަދު ހަޅޭލަވާ ތިބޭ ދޯ؟ ބޭބެ އެނގެނީނު ކީއްވެގެންކަން؟ ބޭބެ އަބަދު ނުބެހެއްޓެނީ ދޯ ލާރި ނެތީމަ. ބޮސް ރުޅިއަންނަނީ. ބޭބެ އެހެންވީމަ މިރޭ ނިކުންނަނީ. ބޮސްގެ ގެސްޓް ހައުސް ދޯ؟ އަހަރެން ގެސްޓް ހައުސް ނެތީ ދޯ؟ ބޭބެ! ބޭބެ ދަބަސް ބާއްވާފަ ނޫން ތިދަނީ. އޭ ޒިޔައްޓޭ ގުޅާނަމޭ. ކޮފީއެއް ބޯލަން ވަރަށް ދުވަސްވެއްޖެއެއްނު. އޯކޭ. އޯކޭ. ކަލޭ ހާދަ ފާޑަކަށް ރަށަށް އައި ފަހަރެކޭ ދޯ؟ ގުޅާލުމެއް އަންގާލުމެއް ކަމެއްވެސް ނޯންނަނީތަ މިހާރު؟ މީ ކުއްލި ދަތުރެކޭ ބްރޯ. އަރާ އަވަހަށް ފަހަތަށް. މިދެން ކޮންތަނެއް؟ އޭ، މަ ދެން ގޮސްލީ މިގަޑީގަ. ކަލޭ ގުޅާ ފަހުން. ބަލަ، މަ ނުބުނޭހާ ވަގަށް އައިމަވެސް ހާދަ ވަރެއްކޮށްލާފަ މިއޮތީ މޭޒުމަތީ. ނުބުނެ އައިމައޭ މިހާ ގިނައިން ކާން މިދެނީ. އޭރުން ދެން ކާލައިގެން އޮވެދާނެނު ހިތްނުލައިފަ. ދެން ބުނެބަލަ، މިފަހަރު ކިތައް ދުވަހަށޯ މިއައީ؟ އަނެއްކާ ތި ރިސޯޓް ކަމުނުދަނީތަ؟ ރިސޯޓް ބަރާބަރޭ. އެހެންވީމަނު މިގޮތަށް މި އާދެވުނީވެސް. އަހަރެން ހިއެއް ނުކުރަން ބައްޕަ ޑޮކްޓަރަށް ދައްކަން ވާއިރަށް މިހާ ފަސޭހައިން އާދެވިދާނެ ކަމަކަށް. ބައްޕަ ކިހިނެއްވީ؟ ބައްޕަ ގޮވައިގެން ޑޮކްޓަރަށް ދައްކަން މާލެ ދާކަށްނު މިއައީ. ނާސިހާ މިސްވެގެނެއް ނޫނޭ މިއައީ. އޭ، ކިހިނެއްވީ؟ ނާފިޒް ހަމަ ނުބުނޭތަ ބައްޕަ ވީތަނެއް؟ އޭ! މަރުވާން ނޭނގިތަ ކައި ތި އުޅެނީ؟ ދެންވެސް ދެވޭތޯ ބަލާ. ބޭބެ، ބޭބެ. ބޭބެ އޯކޭ. ޒިޔާދު. ތީ ޒިޔާދު ދޯ؟ ނޫން ބޭބެ. މީ ޒިޔާދެއް ނޫނޭ ބޭބެ. މަށަށް ފެންނަނީ ދެން ބޭބެ އަރާމުކޮށްލަން. އަހަރެން ހުންނާނީ އެއްދުވަހުގެ ކުލިވެސް ދައްކަ ދީފަ. އަނބުރާ ދައްކާނެ ކަމެއް ނެތް. މީ ހާދަ ރީތި ގެއެކޭ ދޯ؟ ކަލޭގެ އަންހެނުން ރުޅިއަންނާތީ ދޯ މަ އެހެން ތަނަކަށް ތި ބަދަލުކުރީ؟ އަމިއްލަ ނަފްސާމެދު، ހާލާމެދު ލަދުގަންނަންވީ ކޮން ސަބަބަކާހެދި؟ އަމިއްލަ މީހާގެ އަސްލު ސިފަ ފާޅުކޮށް، ބޭރުކުރަން ޖެހިލުންވަނީ ކޮން ސަބަބަކާހެދި؟ އިންސާނީ ވިސްނުމުގެ މައްސަލަޔަކީ މީ. ވަރަށް ގިނަ ފަހަރަށް އިންސާނުންނަށް ވިސްނިފަ އޮންނަނީ، ގަބޫލު ކުރަނީ، އަދި ވިސްނާދެވިފަ އޮންނަނީ ވެސް ބަލި ގަބޫލު ކުރުމަކީ ގޯހެކޭ. ހަގީގަތާ ކުރިމަތިލުމަކީ ކޮށްގެންވާނެ ކަމެއް ނޫނޭ. އަމިއްލަ މީހާގެ ހިތުގަ އޮންނަ ޖަޒުބާތުތައް ބޭރުކޮށް، އެ ޖަޒުބާތުތައް ފާޅުކުރާ މީހާއަކީ ބަލިކަށި މީހެކޭ. އެކަމަކު، އެންމެ ބަލި މީހާއަކީ މިދެންނެވި ސިފަތައް ލިބިފަވާ މީހާއެއް ނޫން. ބަލީ މި މުޑުދާރު ވިސްނުމުގެ މުޖުތަމަޢު. ބަލިމަޑުކަމަކީ އަމިއްލަ ނަފްސާ އޭގެ ކެކުޅުންތަކާ ކުރިމަތިލާ މީހާޔަށް ޖެއްސުންކޮށް، ފުރައްސާރަ ކުރާ މުޖުތަމަޢު. ތިމާގެ އަމިއްލަ ނަފްސާ ހާލަތަށް ކަރުނައަޅާ ރުއިމަކީ އެއްގޮތަކަށްވެސް މީހަކު ލަދުގަންނަން ޖެހޭވަރު ކަމެއް ނޫން. އެޔަށްތުރެ މޮޅު ކަމެއް ކޮބައިތޯ؟ އަމިއްލަ ނަފްސު ތިމާޔަށް އެނގުން އެޔަށްވުރެ މޮޅު ކަމެއް ކޮބައިތޯ؟ އަޅުގަނޑުމެންގެ މިރޭގެ މި ސެޝަން ކުރުކޮށްލާފަ، ބައިގަޑިއިރުގެ ބްރޭކަކަށް ޖެހިލާފަ، ދެން ކުރިއަށް ގެންދާނީ ޑިސްކަޝަން ސެޝަންއެއް. އެހެންވީމަ ހުރިހާ ބޭފުޅުން ވެސް ބްރޭކަކަށް ޖެހިލަމާ ދެއްތޯ؟ ހީވޭތަ މި ސެޝަންތަކުން އެއްވެސް ފައިދާއެއް ކުރާނެހެން؟ ހަރާމް، މީހާ ތި ހުންނަނީ ސެލެބްރިޓީ ހެދިފަ. އަހަރުމެން ތިބެގެން މި ފުނޑެނީ. އެނގޭތަ؟ އާއިލާއަކީ ހަލާކުވެ ތަޅާގެން ދާނެ އެއްޗެއް ނޫނޭ. އާއިލާއަކަށް ވަނީ ހިތްހަމަނުޖެހޭ މީހާއަށް ހިތްހަމަނުޖެހޭ ކަންތައްވެސް ކޮށްދެވިގެން. އެއީ އާއިލާއެކޭ. އާއިލާއަކީ ކޮބާކަން ކިޔާދޭން މައިޝާ ތި ކާކު؟ އެކެއްގެ ސަބަބުން ރޫޅިގެން ދިޔަ މި އާއިލާ އެކަތިގަނޑަކަށް ހަދަން ލިބުނު ފުރުސަތުގަ މައިޝާ ދިޔައީ ދުރަކަށްނު. އަނިޔާ ދިން މީހާ އެއޮތީ އިންސާފުގެ ގޮޅިއެއްގަ. އެކަމަކުވެސް އަހަރުމެން މިއުޅެން ޖެހެނީ މިކަމަކުން އަރާނުގަނެވިގެން. ބޭބެ އެނގޭ އާއިލާއަކީ ކޮބާކަން. އެ ހުރިހާ ހާލެއްގަވެސް ގޮސް އަހަރެން މައިޝާ އަތުގަ ހިފީ ދެން ވަކި ކޮން ކަމަކު؟ ތި މުސީބާތުން މައިޝާ ސަލާމަތްކޮށްދޭން މި ބޭބެ ނުކުރި ކަމެއް ކުރަން ހުރީ ވަކި ކާކު؟ އެކަމަކު ބޭބެ މީ އާއިލާ ކަމަށް ނަހަދާ، ބޭބެ އާއިލާ ކަމުގަ ނުދެކި، މައިޝާ ދާނެ ތަނަކަށް ގޮސްފަ، ބޭބެ ހޯދަން އެނބުރި ތިއަންނަނީ ބޯނެ އެއްޗެއް ބޮއެ އަތުން ލާރި ހުސްވެ މީހާ ބިއްޖެހުނީމައެއްނު. އެނބުރި އަންނައިރު ތީ މަގޭ ކޮއްކޮކަން މަށަށް ވަކިކުރަން ނޭނގެ. އެކަމަކު ކޮންމެ ދުވަހަކީ މި ބޭބެ މައިޝާއަށް އިންތިޒާރު ކުރާ ދުވަހެކޭ. އެނގޭތަ؟ އަހަންނާ މިއަދު ދިމާވި އެއްފައިނެއް މީހެއް. އަސާގަނޑެއް ޖަހައިގެން ހިނގާފަ ދިޔަ މީހެއް. އަހަރެންގެ ކޮނޑުގައި ޖެހި އެމީހާ ވެއްޓުނީ. އެމީހާއަށް އެހީނުވެ އަހަންނަށް ދެވުނީ. ފިރިހެނަކު އައިސް މަގޭ ގައިގަ އޮޅިގެން ޖެހިލިޔަސް، މުޑިއެރިޔަސް، ހީވަނީ އެ ނިޒާރު އައިސް އަހަންނާ ބެހޭހެންނޭ ދޮންބެ. ކަލޭ ތީ ހާދަ ކަންބޮޑު އިންސާނެކޭ ދޯ؟ ބަލަ ކަލޭ ތީ ބަފާ ނެތި މި ދުނިޔެއަށް އައިސް ހުރި މީހެއްތަ އަޅެ؟ ބަލަ ކަލޭގެ ވެސް ބަފައޭ އަބްދުއްލާއަކީ. ކަލޭ ހިތުހުރިހާ ގޮތެއް އޭނައަށް ތި ހަދަނީ. ދެލޯފުޅާ ބުނަން ވާހަކައެއް. އެންމެ ފުރަތަމަ ކަލޭ ތި އަޑުމަޑު ކުރޭ އިނގޭ. މަގޭ ދަރިފުޅު އޮތީ ނިދާފަ. ދެވަނަ ކަމަކަށް ކަލޭ ހަމަޖެހޭ. ބަލަ ކަލޭ ހީކުރީ ކަލޭ އަޑުގަދަ ކޮށްލާ މޭ ފުއްޕާފައިމަ މަ ވަރަށް ބިރުގަންނާނެ ކަމަށްތަ؟ މަށެއް ނޫނޭ ބައްޕަ ފޮނުވާލީ. ބައްޕަ ދިޔައީ. ބައްޕަ ގޮވައިގެން ޑޮކްޓަރަށް ދައްކަން ކަލެއަށް ނުދެވުނަ ބައްޕަ އަމިއްލައަށް ފުރައިގެން ދިޔައީ. ކަލޭގެ ހުރި ކަން ނިކަން ކަލޭ ދެކިބަލަ. އަމާނަތް ދުނިޔެ ކަލޭ ބަލާބޮޑު ކުރީމޭ ހަމަ އެއްވެސް ރަހުމެއް ނެތީތަ؟ މަ ބުނެފިން ދޯ ކަލޭ ކައިރީގަ މިގޮތު ތެރޭގަ މަގޭ ދަރިފުޅު އޮތީ ނިދާފައޭ. ދެން ކީއްވެގެންހޭ މަށަށް މިކަން ހިނގަން އެއްވެސް މީހަކު ނޭނގީ؟ ކޮބާތަ އާއިލާގެ އޮންނަންޖެހޭނެ ގުޅުމާ ކުލުނާ ލޯތްބަކީ؟ އަހަރެން ކިހިނެއްތަ އަނބިދަރިން ދޫކޮށްލާފަ ބައްޕަ ގޮވައިގެން ދާނީ؟ އެހެން ނޫނަސް އަހަރެން ގޮސްފިޔާމު ކަލޭގެ އަންހެނުންނާ ދަރިއަށް ވެސް ކާންދޭނީ ވަކި ކާކު؟ ކަލޭ ތި ބަލަ ކަލެއަށް ނޭނގޭ ކަލޭގެ އަންހެނުންނާ ދަރީގެ ހާލެއްވެސް. ދެން މާ އެހެން މީހުންނަށް ބެލޭ މީހަކަށް ހެދިގެން އައިސް މަށާ ދިމާއަށް ބަލައެއްނު. ކޮބާތަ ކަލޭގެ ލަދު ހަޔާތް؟ އެއްބަނޑު އެއްބަފާ ކަމުގެ މާނައަކީ ކަލޭ މަށަށް ހިތު ހުރިހާ އެއްޗެއް ހެދާނެކޭ ނޫން. އެކަން ކަލޭ ނޭނގުން ކަލޭގެ މައްސަލައަކީ. ރޫމް ނެތި. ފުލް ފުލް. ވެރީ ސޮރީ. ރޫމެއް ނޫނޭ ބޭނުން ވަނީ ގަމާރާ. ބިޓުން ވެސް ނުވެއްދެނީ، ބޮސް ރުޅިއަންނަނީ. ބަލަގަ މިހިރަ ގަމާރާ، ބިޓެއް ނޫނޭ، ރޫމެއްވެސް ނޫނޭ މި ހޯދަނީ. ކުރިން ރޭ މިތަނަށް އައެއްނު ބޭބެ، ކޮބާތަ އޭނަ؟ އޭނަ ކޮން ކޮޓަރި ތިބޭ؟ އޭނަ އަތުގަ ލާރި ހުންނަނީ، ބޮސް އޭނަ ބޭރުކޮށްލަނީ. އަހަރެން އަތުގަ ލާރި ހުންނަނީ، ކޮޓަރި ހުންނަނީ. ނެތި ލޯތްބާ އަޅާލުން ބިކަވެފަވާ މޭ. ދަތިކަން ލިބި މިވޭނުން މޯޅިވެފަވާ މޭ. ނުކުޅެދުންތެރި ނަފްސަކަށް ވީމަ ދުކުތަކުން ފުރި ހިތްފަނާވީމަ ކުރަމުން ފަރިޔާދު ކުރަމޭ އަނާ، ފަރިޔާދު ކުރަމޭ އަނާ. ފަހުނޭވަޔަށްވެސް މާފުނެތް މީ އިހުމާލުވެވިފާވީ ކުށެއް މީ. ރިހުމާ ސިހުން ދިން ހާލަތެއް މީ. ކުރަމުން ފަރިޔާދު ކުރަމޭ އަނާ، ފަރިޔާދު ކުރަމޭ އަނާ. އޭ ތަދުވެޔޭ. ދޫކުރޭ. ކަލޭ ކޯޗެއްތަ ތި ބަލަނީ؟ ކަލޭ މަށަށް ކަމެއް ސިއްރު ކުރަނީތަ؟ ފާޑަށް ނޫޅެއްޗޭ ބޭބީ. ވަރަށް ގޯސްވާނެ އޭރުން. އައްކާވޭ މިތަނުން. މީހުން ގުޅީމަ ފޯނު ނަގައްޗޭ ދެން ވެސް. ކައި ތީ މަގޭ ކާކުކަން ހަނދާން ނައްތާ ނުލާތި. ނުކުޅެދުންތެރި ނަފްސަކަށް ވީމަ ދުކުތަކުން ފުރި ހިތްފަނާވީމަ ކުރަމުން ފަރިޔާދު ކުރަމޭ އަނާ، ފަރިޔާދު ކުރަމޭ އަނާ. ފަހުނޭވަޔަށްވެސް މާފުނެތް މީ އިހުމާލުވެވިފާވީ ކުށެއް މީ. ރިހުމާ ސިހުން ދިން ހާލަތެއް މީ. ކުރަމުން ފަރިޔާދު ކުރަމޭ އަނާ، ފަރިޔާދު ކުރަމޭ އަނާ. ލަދުވެތިވި ނަމަ އޮއިވަރެއްގަ މެދުވެރިވި ދަތި ހާދިސާގަ ތަދުކޮށްލި މި ހިތަށް ހިނދުކޮޅެއްގަ ކުރަމުން ފަރިޔާދު ކުރަމޭ އަނާ، ފަރިޔާދު ކުރަމޭ އަނާ. އިންފާރު ނޭނގޭ ކުށުގެ ހާލީ އިންސާނެކޭ ހެޔޮ އިސްނަގާލީ ޒިންމާތަކާ ތައް އޮހޮރުވާލީ. ޔާދު ކުރަމޭ އަނާ. ތީ ކީއްކުރާ ކުއްޖެއް؟ ހަލޯ. ޒިޔާދް. މިދިޔަ ހަފްތާގެ ސެޝަންއަކުން ދޯ ފުރަތަމަ ދެމީހުން ދިމާވީ؟ ކޮބާ ކިހިނެއް ވަނީ؟ ބައްޕަގެ އެއްވެސް ހަބަރެއް ވެއްޖެތަ؟ ދުވަހު ކުއްޔަށްކަން އެނގެނީ އުޅެނީ. މީހުން ކިޔާ އަޑު އިވެނީ އެހެން. މީހުން ދައްކާ ފާޑު ފާޑުގެ ވާހަކަ. އެހެން ވަނީ ދޯ؟ އެކަމަކު އަހަރެންގެ އެބައޮތޭ ސުވާލެއް. އަހަރެން ހިތަށް އަރަނީ މިކަމުގަ ކަލޭމެން ކުދިން ޒިޔާދުވެސް ކީއްވެހޭ އެއްވެސް ކަމާބެހޭ ފަރާތަކަށް ނުދިޔައީ؟ އަދިވެސް ނުދަނީ. ބައްޕައެއް ގެއްލިގެން. ބައްޕަ ގެއްލުނީއެއް ނޫނޭ. ބައްޕަ ދިޔައީ. ދިޔައީ. ދިޔައީ؟ ގެއިން ނިކުމެގެން ދިޔައީ. ދަރިން ދޫކޮށްލާފަ. އަނެއްކާ ބައްޕަޔަށް ދަރިން ކަމުނުދަނީތަ؟ އެހެނެއް ނޫނޭ ވީކީ. ތީ ކޮން ކުއްޖެކޭ؟ އަހަރެން އެތެރެއަށް ވަންނަންތަ؟ އިނގޭތަ؟ ނޭނގެ މަށަކަށް. ހުރިހާ ކަމެއް ވެސް ވަރަށް ރަނގަޅަށޭ ދިޔައީ. ޖެހިގެން އަތޮޅު ރިސޯޓަކުން ޖޮބެއް ލިބިގެން އަހަރެން ދިޔައީ ވެސް ހަމަ އެންމެނަކަށް ރަނގަޅަކަށޭ. އެދުވަހު އަހަރެން އެގޮތަށް ނިކުމެގެން ދިޔައީ ކީއްވެގެންކަން އެނގޭތަ؟ ބިރުގަތީ. އަހަރެން ބިރުގަތީކަން އެނގޭތަ؟ ބާރެއް ނެތި ބިއްޖެހިފައި މީހަކު ދެކެ އެވަރަށް އަހަރެން ބިރުގަތީ ކީއްވެގެންކަން އެނގޭތަ؟ އެއްވެސް މީހަކު ނޫޅޭ. އެއްވެސް މީހަކު އަޅައެއް ނުލައޭ. ލޯތްބެއް ނުވޭ. އެނގޭތަ؟ އަހަރެން ވެސް ކުޑައިރު ބައްޕަ ދެކެ ހާދަ ރުޅިއެއް އާދޭ. ގޮވައިގެން ތަނަކަށް ދާން ވެސް ގަންނަނީ ލަދުކަން އިނގޭތަ؟ އެންމެން ދިމާކުރާނެއެއްނު. ކޮރު އަބްދުއްލޯގެ ދަރިއެއްވީމަ ދިމާކުރާނެއެއްނު. އަހަންނަށް ހީވަނީ އެ ނިޒާރު އައިސް އަހަރެންގެ ގައިގަ ތަންތާނގަ ބީހޭހެންނޭ. އެނގޭތަ؟ އެއްވެސް ކަމެއްގަ، އަހަރެން ކުރާ އެއްވެސް ކަމެއްގަ އަހަންނަކަށް އުފަލެއް ނުލިބެޔޭ. އިހުސާސެއް، މި ހަށިގަނޑުގަ ދެމޭކަމުގެ އިހުސާސެއް އަހަންނަށް ނުވާކަން އެނގޭތަ؟ އެކަމަކު އެދުވަހު، އެދުވަހު އަހަންނަށް އިހުސާސެއް ކުރެވުނު. އަހަރެން ބިރުގަތީ. އެކަމަކު ދެން އަހަރެން ހިތަށް އެރީ، އަހަރެން ބިރުގަތީ ކީއްވެގެން ހެއްޔޭ؟ ބިރުގަތީ ކީއްވެގެން ހެއްޔޭ؟ ބޭބެ ކަހަލަ ބާރެއް ނެތް މީހަކު ދެކެ އެވަރަށް އަހަރެން ބިރުގަތީ ކީއްވެގެން ހެއްޔޭ؟ އަހަރެންގެ މިތަނުގަ ނެތް، މިތަނުގަ ނެތް އެހެން ހުރިހާ އިހުސާސެއް އަހަންނަށް ފެނުނީ. އެ ހުރިހާ އެއްޗެއް އަހަންނަށް ފެނުނީ. އެދުވަހު އެ ހުރިހާ އެއްޗެއް އަހަންނަށް ފެނުނީ. ކޮޓަރިއަކުން ލާރި ހުރިހާ ރޫމްވެސް ބަރާބަރަށް ލިބެނީ. ބަރާބަރު ލާރި ލިބެނީ. އަބްދޯ ފްރެންޑު ހުންނަނީ. ޕާޓޭ އޮތަރު ކުއްޖާ ހުންނަނީ ބޭބެ. އެހެންތަ؟ މަށަށް އެނގޭ އެ ކާކުކަން، ކިހާ ފެންވަރެއްގެ މީހެއްކަން. އެކަމަކު އަބްދޯ ބުނާނެ މިތަނަށް ދޭނެ ލާރިއެއް އަބްދޯ އަތުގަ ނެތޭ. އަނެއްކާ އަބްދޯ ކީއްބާ އެ ކުރަނީ އޭނަ ގޮވައިގެން މިތާނގަ؟ އަބްދޯ! އަބްދޯ! އަބްދޯ، ކޮން މަންޖެއްތަ ތި ގެންގުޅެނީ؟ ކަލޭ ބުނާނެ އެކަމަކު މަށަށް ދޭކަށް ލާރިއެއް ނެތޭ. ތިކަހަލަ ކުދިން ލާރިއަކަށް ނޫނިއްޔާ ނުލިބޭނެ. ކޮން މަންޖެއެކޭ؟ ކަލޭ ތީ ކާކު؟ ބަލަ މަށެއްނޫން ކަލޭ ހިލޭ ސާބަހަށް މިތާ ބަހައްޓާފަ ތިހިރީ. ބަލަ މިއީ މަގޭ އަމިއްލަ ގެދޮރޭ. ކަލޭ ނޫން މަ މިތަނަށް ގެނައީކީ. މަގޭ ދަރިފުޅު ޒިޔާދު މަ މިތަނަށް ގެނައީ. އަޖާބެއް އަޅަފައި މީހަކު ނުވާނެތަ؟ ނެތި ލޯތްބާ އަޅާލުން ބިކަވެފަވާ މޭ. ދަތިކަން ލިބި މިވޭނުން މޯޅިވެފަވާ މޭ. ނުކުޅެދުންތެރި ނަފްސަކަށް ވީމަ ދުކުތަކުން ފުރި އިފަނާވީމަ ދުކުރަމުން ފަރިޔާދު ކުރަމޭ އަނާ، ފަރިޔާދު ކުރަމޭ އަނާ. ފަހުނޭވަޔަށްވެސް މާފުނެތް މީ އިހުމާލުވެވިފާވީ ކުށުން މީ ރިހުމާ ސިހުން ދިން ހާލަތެއް މީ. ކުރަމުން ފަރިޔާދު ކުރަމޭ އަނާ، ފަރިޔާދު ކުރަމޭ އަނާ. ހަލޯ. އަހަރެން މިއަދު މޭ ބޭބެއަށް ކާއެއްޗެއް ހިފައިގެންނޭ. ކީއްވެގެންކަން އެނގޭތަ؟ ކީއްވެގެންކަން އެނގޭތަ އަހަރެން މިއަދު މިހެން މިއައީ؟ މީތަ ކައިމަ ދޫކޮށްލި ސަބަބަކީ؟ ކަލެޔަށް މިނޫން ވަރެއް ނުވީ. މީތި މާ ސަޅިވީ ކަލެޔަށް. ކަލޭ ގަންނަ ގަނޑު މަށަށް އިނގޭ. ލައްކަ ދުވަސް ވެއްޖެނު ފިލަން އުޅޭތާ. ކަލޭ ކޮންތާކު ހޯދާ ލާރިގަނޑަކަށްތަ މުސްކުޅި މީހާ ގަނޑަށް ގެނެސް ކާއެއްޗެއް ތިދެނީ؟ ވަރަށް ލިބެން ޖެހޭ ލާރިގަނޑު ވެސް ކާނެ. ރަންޑިއެކޭ ކަލޭ. މީހުން މި އެންމެން ބޭނުންވަނީ ކޯއްޗެއްކަން އިނގޭތަ؟ ހިތާއި ހިތުގެ ގުޅުމެއް. އަހަރެން މިއީ އެ ގުޅުމުން އުފެދި، އެ ގުޅުން ކެނޑިގެން ބަލިވެ، މަސްތުގެ އަނދިރިކަމެއްގެ ތެރެއަށް ގެނބި، އަނެއްކާވެސް ހިތާ ހިތުގެ ގުޅުމަކުން އަލުން އުފަންވެފައިވާ ނަފްސެއް. އެކަމަކު، ތިމާގެ އަސްލާ ހާލަތު ދުވަހަކުވެސް އޮޅުވާލާ ހަނދާން ނައްތާލައިގެން ނުވާނެ. އަހަރެންގެ ބައްޕަޔަކީ ނިޒާރުކަން، އަދި އަހަރެންގެ ނަން ނިމެނީ އެ ނުބައި ނުލަފާ މީހާގެ ނަމުންކަން އަހަރެން ގަބޫލުކުރުމަކީ މިއަދު އަހަންނަށް ލިބޭ އެންމެ ބޮޑު އެއް ހިތްވަރު. އަސްލާ ހާލަތު އޮޅުވާލާފިނަމަ، ދެން ފަހަރުގަ ދުވަހަކުވެސް އަލުން ނުތެދުވެވިދާނެ. އެކަމަކު، މިހިސާބުން އަދި ހުރިހާ އުއްމީދެއް މަރުވީކީއެއް ނޫން. އެނގޭތަ؟ އަހަރެންގެ ހަޔާތުގެ ހުޅުކޮޅު ނިވިފަ ވަނިކޮށް އަހަރެންގެ އުއްމީދަކަށްވީ ކާކުކަން؟ ރަނގަޅަށް ނުހިނގޭ، ގައިން ބާރު ދެރަވެ، ވާނުވާ ދެނެ ނުގަނެވޭ ވަރަށް ބަލިވެފައިވާ މުސްކުޅިއެއް. އެހެންވީމަ، ސިކުންތެއްގެ ތެރޭގަވެސް ތިމާގެ ދިރިއުޅުން އެއްކޮށް ބަދަލުވެދާނެ ކަމަށް ގަބޫލުކުރަން ޖެހޭ. ހިތާ ހިތުގެ ގުޅުމުގައިވާ ބާރަކީ މިއީ. ދަރިފުޅާ. ދަރިފުޅާ.